Clap, clap, clap. Clap again. Clap, clap, clap. Clap. Clap, clap, clap. Check, clap, check. Clap, clap, clap. Give me 5. Give me 5. Clap, 5. High five. Good job. ఇక్కడ Good job. మళ్ళీ clap. Clap, clap. తారంగం తారంగం తాండవ కృష్ణ తారంగం. తారంగం ఎట్లా చేస్తావు? చేయి ప్లీజ్. తారంగం చేయి. తారంగం తారంగం తాండవ కృష్ణ తారంగం. నువ్వు చేయి. తారంగం తారంగం తాండవ కృష్ణ తారంగం. యశోద కృష్ణ తారంగం. వేణునాద తారంగం. వెంకటరమణ తారంగం. ముక్కు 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 ముక్కేది. ముక్కు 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 ముక్కు. అమ్మ ముక్కేది. అమ్మ ముక్కు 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 ముక్కు. క్లాప్ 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 చేయి. క్లాప్ యువర్ హ్యాండ్స్. దండం పెట్టు. నమస్తే నమస్తే. క్లాప్ క్లాప్ క్లాప్. గుడ్ జాబ్.